ครึ้มๆ อากาศเป็นครึ้มๆ คือฝนสิตก ตากข้าวไว้หั่นสิแห้งง่ายบ่เนาะ พ่อใหญ่อัน บ่พาไปเที่ยวไสจักเทื่อ อยู่บ้านดอก มันสิไปหาเล่นนำหมู่ก่อน โพดโพ โอ้โห คักตัว แม่นหยังเฒ่า เบิ่งเขาเจ้าฝนฮ่ำข้าว เขาเจ้าลงเฟซ อุ้ย คือตาเหลือโตนแท้ โอ้ย เหลือโตนเท่าของเจ้าของก็จักสิแห้งบ่แห้ง หั่นตากไว้หั่นน่ะ โอ้ย ยากนำฟ้านำฝน ข้อยไปก่อนเด้อ เอ้า เจ้าสิไปไส ข้อยสิไปเล่นนำหมู่ เอ้า สิไปเล่นจั่งใด ตากข้าวซอยกันบ่ทันแล้วอยู่ เนาะ ข้อยเบื่อ ข้อยเซ็ง บ่พาข้อยไปเที่ยวไสจักเทื่อ เอ้า ข้อยอยากไปเที่ยวไส ข้อยก็บ่ได้ไป อยู่นำกันมานี่โดนปีแล้ว ข้อยละงึดแฮง บ่พาข้อยไปไสจักเทื่อ อยากไปทะเลก็บ่ได้ไป อยากไปเที่ยวภูเขาภูทับเบิกก็บ่ได้ไป อยากไปเที่ยววิวธรรมชาติสวยๆ งามๆ ทางใดก็บ่ได้ไป ไปวงไปวัดงามๆ ก็บ่ได้ไป อยู่แต่เฮือน เฮ็ดแต่นา เฮ็ดแต่ไร่ เอ้า บ่ได้ไปเฮ็ดอิหยังจักเทื่อ ข้อยละงึดเจ้าแฮงคักหลาย ให้ข้อยถามเจ้าแหน่เฒ่า ให้ข้อยถามเจ้าแหน่ ถามดู สาว่ามาดู เป็นอิหยังเดี๋ยวนี้ ซังเว้ย เอาเวียกงานอิหยังข้อยก็เฮ็ดซุแนวอยู่ คือสิซัง ให้ข้อยถามเจ้าแหน่ เป็นหยังเจ้าคือบ่พาข้อยไปเที่ยวไสจักเทื่อ มันเก่าบ่ เบิดโปรแล้วบ่ โอ้ บ่พาข้อยไปจักเทื่อ ก็บ่เบิดล่ะ คือเก่าหั่นล่ะ บ่พาไปจักเทื่อ ตั้งแต่จีบกันใหม่ๆ หั่น ตั้งแต่เป็นบ่าวเป็นสาวหั่นน่ะ โอ้ย จักว่าร้านอาหารแซ่บๆ นัวๆ พาข้อยไป จักว่าหม่องทะเล จักว่าภูเขา พาข้อยไปเบิด เป็นหยังเดี๋ยวนี้เจ้าจั่งบ่พาข้อยไป ให้ข้อยถามเจ้าคักๆ แหน่เฒ่า ให้ข้อยถามเจ้าแหน่ มันคาอยู่หม่องนี้บ่เดี๋ยวนี้ ว่าบ่ได้ไปไสนี่บ่ อ้อ บ่พาข้อยไปจักเทื่อ สิเว้าสิฟังบัดนี้ คือสิพาเจ้าไปได้จั่งใด มันเป็นหยัง มันเก่าบ่ มันบ่คือเก่า มันเบิดโปรบ่ บ่คือเก่า มันเป็นหยัง มันเบิดโปรบ่ นั่งลง นั่งลง มันจะมีไผ นั่งลง สิเว้าสู่ฟัง เจ้ามีไผ เจ้าบอกข้อยมา หือ แต่กี้ เจ้าพาไผไป แต่กี้ข้อยพาเจ้าไปนั่นไปนี่ ไปกินอันหยังแซ่บๆ ไปหม่องสถานที่สวยงาม ไปเที่ยวจั่งซั้นจั่งซี้ ไปหาถ่ายรูปแม่นบ่ แต่กี้ข้อยก็มีเงินเนาะ ข้อยก็สิซื้อเงิน เดี๋ยวนี้เงินมันอยู่นำเจ้าเบิดแล้ว ข้อยสิพาเจ้าไปได้จั่งใด ทุกบาททุกสตางค์ข้อยหามาได้ เจ้าก็ริบไว้เบิด แล้วสิเอาเงินไผมาพาเจ้าไป ข้อยเองเป็นผู้ถามเจ้า เจ้าคือบ่ชวนข้อยไปไสมาไสคือเก่า เพราะเงินมันอยู่นำเจ้า เจ้าน่ะเป็นผู้บ่พาข้อยไป เจ้าเป็นผู้ถือเงิน อุ๊ย คันซั้นเอามา คืนมาให้ อุ๊ย ข้อยสิพาไป อุ๊ย อุ๊ย คันเจ้าบริหารบ่เป็นปานนั้น โอ๊ย ว่าซั่นบ่เป็นหยังดอกเฒ่า บ่เป็นหยังดอกเฒ่า บ่ไปก็ได้ซั้นน่ะ บ่ไปก็ได้ดอกซั้น เงินเอาไว้นำข้อยคือเก่านี่ล่ะ ที่เจ้าสิเป็นผู้พาข้อยไป เจ้าเป็นผู้ถือเงิน เออ ซั้นข้อยไปเปลี่ยนผ้าก่อนนะ ไปตากข้าวซอยเจ้าก่อนซั้นน่ะ เออ อยากไปไสก็บอกกันตั๊วเนาะ เงินนี่นำเจ้าของเนาะ ข้อยสิพาไป เอามาไว้พี้ สิพาไป อุ๊ย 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 เฮ้ย บ่เป็นหยังดอกเฒ่า บ่เป็นหยังดอก เดี๋ยวข้อยไปเปลี่ยนผ้ามาตากข้าวซอยเจ้าก่อนเด้อ เอาไป ไปซั้น อุ๊ย เออ เงินอยู่นำเจ้าของ สิมาโทษเฮาว่าเฮาบ่พาไปบ่นี่เนาะ แต่เจ้าของตั๊วเป็นผู้พาเฮาไปแหม เจ้าของถือเงินแหม โอ้ย แล้วบ่คิดบ่อ่านนะ คนงึดหลาย โอ้